어쩔 수 있겠나니 쫄아서 어? 언니는 나왔는데 너는 어짤래? 언니는 나왔는데 너는 못 나와요 쫄아서 어이구이구 나왔어 어디로 가나? 하단으로 가나? 냄새 맡아보고 일로와 옳지 아이고 이렇게 마당이 느른다 일로와 일로와 네 오란 말아이잖아 그 내려 오기는 irgendwo 일로와 땅콩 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 가서 놀아 언니 어디갔노 언니 폴리쉬 동생 데리고 놀아야지 폴리쉬 폴리쉬 왔어 폴리쉬 동생을 데리고 놀아라 내하고 놀자는게 아니고 동생을 데리고 놀으라고 동생을 야 니 조카풀 아이가 데리고 놀아라 애기짓 하지말고 애기행사 하지말고 언니답게 이모답게 놀아봐 내한테 애기행사 한번 니 대바이브에 또 앉았나 햇빛보러 가자 이로나 일광욕 해야지 일광욕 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 좋아 그래 그래 일광욕 좋아 아이고 뭐 이단엽차기를 새끼 하지마라니 앞발차기 하지마라니 어어 뭣도 모르고 맞아도 좋다고 해깃거리고 아이고 그래 그래 어이구 잘가네 아이고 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 아구 아이고이구 아이고ая구!!! 야야야야 씨 자 앞다리 쭉쭉쭉쭉쭉 뻗어 올라가는거모라 이리와 아 아 어 길이 삐소리난다 으응 어떻게뽀 소리가 나 갑자기 마셔 또 앉아야지 또 응? 응? 또 앉았어 응? 누워 가르켜 줄대 응? 응? 앉아도 안 가르켜 줄대 응? 같이 놀아봐라 며칠 사이에 앞다리가 좀 털어졌네 살이 너무 쪄가지고 배가 볼록하니까 배가 볼록하니까 앞다리가 좀 털어졌어 장판이 미끄러워서 그렇지? 장판이 미끄러워서 야 내 것도 빠르네 쪄깡이 저렇게 빠르노 아리가 쭉쭉쭉쭉쭉쭉쭉쭉 올라가네 앞다리가 쭉쭉쭉쭉쭉쭉 올라가 이야 빠르네 폴리씨 이제 좀 있으면 동생보다 늦겠다 동생이 더 빠르겠다 조카가 응? 니가 더 해깃거리고 봐라 폴리씨 이리와 니가 더 해깃거리고 이 꼬맹이는 해깃거리지도 않는데 우리 땅콩이나 안해깃거리는데 우리 땅콩이나 안해깃거리는데 야 집에 가나? 덥다고 어디 가노? 이 새끼야 파이팅 메시지 이리와 이 새끼야 은퇴근 빅 16-18 이 새끼야 이 새끼야 감사합니다.